~~ 따뜻해. 이상하지? 이제가 겨울인데 꼭 봄같아. 이러고 있으니까 겨울이 오지 않을 것 같아. 여기서 잠들면 안돼. 일어나. 왜? 난 여기가 좋은데. 여긴 네 자리가 아니야. 일어나. 넌 기억이 돌아왔잖아. 그래. 이제 난 돌아가야 돼. 넌 기억이 돌아왔어. 넌 기억이 돌아왔어. 아멘 안나 괜찮아? 정신이 좀 들어? 괜찮아 빌리 당신 내가 기억나? 당신이 누군지 알겠어? 난 조안나야 난 다시 돌아왔어 돌아왔다고? 기억이 다 돌아온거야? 그래 모든게 다 기억이 나 내가 죽일 놈이라는거 알아요 용서 받지 못할거라는 것도 하지만 하지만 지금은 정말 후회가 돼 모든걸 되돌리고 싶어 되돌리고 싶으면 먼저 솔직해져요 당신은 당신은 진짜 안나를 몰라서 그래 당신이랑 같이 있었던 여단 진짜 안나가 아니야 얼마나 무서운 여단대 모든걸 알면 다 끝장이야 장체수씨 제발 모든걸 덮어줘요 일이 이 지경이 된다는 당신 책임도 있잖아 내가 얼마나 후회하고 있는지 당신은 모를거야 내가 이렇게 비참하게 당신에게 거짓말을 부탁할 정도로 난 모든걸 되돌리고 싶어 안나가 돌아와야 할 자리는 여기야 안나가 돌아와야 할 자리는 여기야 그렇게 될 수 있게 제발 도와줘요 그래 난 좋았나야 난 돌아왔어 놔 надosten 사라지 놀아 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 한글자막 by 한효정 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 너 자꾸 없어지면 연락 안 되고 귀찮아서 한 거니까 어디 갈 때 꼭 가지고 다녀 한글자막 by 한효정 I love you 얘기하고 싶은데 왠지 모를 망설이네 오늘도 말을 해야 알겠니 이렇게 맘을 열어놨는데 이제 네가 나를 향해서 다가와줘 한글자막 by 한효정 한글자막 by 한효정 어서 먹어봐 당신 입맛에 맞추려고 특별히 만든 거니까 맛있을 거야 한글자막 by 한효정 한글자막 by 한효정 한글자막 by 한효정 한효정 한글자막 by 한효정 한글자막 by 한효정 한글자막 by 한효정 안나 자리 피해줄까? 내가 억울리지 않죠 왜 난 내 맘도 못 강어 그댈 불편하게 하는지 이런 나를 원치 않을 텐데 나를 이렇게 힘들게 한 사람 미워해봐도 싫지 못할 사람 가늠할 수도 없을 만큼 간절히 원해도 그럼 다음엔 쟁반짜장 먹고 그 다음엔 간짜장 먹고 그리고 질리면 사천짜장도 먹고 그리고 심심하면 그냥 짜장밥도 먹고 그럼 되겠네 그 말은 평생 너랑 짜장면 먹으면서 살자는 거야? 싫어? 뭐 넌 몰라도 짜장면은 좋아 그 말은 이러는 게 싫어 없지 웃음 지어 가려도 새는 슬픔은 거쳐지 못해 나를 이렇게 힘들게 한 사람 미워해봐도 미워해봐도 싫지 못할 사람 미워해봐도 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 verbal 정리 나 거기서 웃고 있는 당신을 지켜보면서 난 항상 불안했어. 당신이 너무 변해버린 것 같아서. 하지만 안나 그건 당신이 아니었잖아. 조한나를 기억하지 못하면서 나상실로 살았던게 어떻게 진짜야. 그건 다 거짓말이 만들어낸 환상이야. 아니야. 환상이라면 이렇게 아플 리가 없어. 뭘 기대하는 거냐. 눈에 띌 리가 없잖아. 나상실 나상실 나 죽으라는 거냐. 나 죽으라는 거냐. 가울린지 모르고 소중한 사랑을 곁에 두면서도 몰랐어 눈물도 한숨도 시간이 해결해준다고 너와 난 함께한 사진들이 나를 위로해 사랑을 사랑한다 말을 할까 사랑한다 말을 할까 언제나 네 곁에 처음처럼 너의 손을 잡고 함께 걷고 싶어 Just in my heart, just in me together 기다림의 끝에 내게 와줘 내게 기회를 줘 언제라도 장철수 나 찾으러 온 거야? 내가 너 여기서 기다린 거 알고 나 찾으러 온 거야? 나 너 찾으러 온 거 아닌데? 이번에도 그냥 지나가다가 눈에 띈 거라고 할 거야? 어 그럴 거야 그럼 차라리 못 본 척 모른 척 지나가지 그랬어 그랬어야 되는데 그건 아직 안 되더라 아직 내 눈엔 니가 상실이로만 보이니까 내 이름은 상실이가 아니야 니가 모르고 있던 내 이름은 얘기하지 마 그냥 계속 모르고 있는 게 좋겠다 너도 내가 멋대로 붙여준 이상한 이상한 나상실이라는 이름은 다 잊어 불리한 건 기억하지 않는 게 좋아 나이 없었던 일로 생각하면 편할 거야 넌 그게 될 것 같아? 어 그러려고 그러니까 이제 니 자리로 돌아가서 잘 지내라 그래 그래 네가 그렇게 얘기해 주니까 나 아주 잘 지낼 수 있을 것 같아 안녕 안녕 장철수 그냥 가라 그냥 가라 다 잊어 그대는 내가 어물리지 않죠 나 끊어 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 내 맘도 못 가 나를 지금 손 잡으면 그냥... 못나. 그러니까... 그냥 가. 가. 윤리한 거 다 잊을 거야. 이것도 다 잊을 거야. 그러니까... 잠깐만... 잠깐만 이대로 있어줘. 지연하려도 새는 슬픔은 어쩌지 못해. 나를 이렇게 힘들게 한 사람. 이제 됐어. 이제 잊을 수 있을 것 같아. 안녕, 장철수. 그리고 내 이름은... 조하나. 고맙습니다. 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 고맙습니다.